అందరికీ నమస్కారం. నా పేరు ఉపేంద్ర. మాది కర్నూలు. చాలా రోజుల నుంచి నేను చిన్న చిన్న బరువులు ఎత్తడం వల్ల చాలా ఇబ్బంది పడుతుంటి. ప్రాబ్లమ్ అనేది నాకు రీసెంట్‌గా మోటార్ ఎత్తడం వల్ల ప్రాబ్లమ్ అనేది ఎక్కువైపోయి ఒక 3 డేస్ చాలా ఇబ్బంది పడినాను ఇంటి ఇంటి దగ్గర. ఆ తర్వాత వేరే వాళ్ళు చెప్పడం వల్ల మెడికల్ హాస్పిటల్‌లో విశ్వ సార్‌ని కలవడం జరిగింది. సారు స్కాన్‌లన్నీ తీసి నాకు చూసి సర్జరీ చేయాలన్నారు. ఒక రోజులోనే సర్జరీ చేసి వితిన్ 1 డేలోనే నన్ను నడిపించారు. 3 డేస్‌లో నేను డిశ్చార్జ్ అయ్యాను. తర్వాత 15 డేస్‌కి మళ్ళీ వచ్చాక ఆ పిన్స్ అనేది రిమూవ్ చేసినాక నాకు పెయిన్ అనేది ఏమీ లేదు. సక్సెస్‌ఫుల్‌గా నాకు చేసినందుకు మెడికవర్ హాస్పిటల్‌కి, విశ్వ సార్‌కి నేను థాంక్స్ చెప్తున్నాను.